จิตใจเฉพาะเฮา ของทางสาวนวลเองเนาะ ก็คือบ่มีบาดหมางกับไผเนาะพี่น้องเนาะ ไผเฮ็ดดีเฮ็ดชั่วขึ้นอยู่กับผู้ทำเนาะ อันนี้เฮาบ่ได้รังเกียจหรือว่าก้าวก่ายถึงเขาเนาะ อันนี้ของคนเฮามันก็มีข้อผิดพลาดหลายสิ่งหลายอย่าง ยกตัวอย่างกับความคิดแต่ละคนเนาะ สิให้ถูกใจทุกคนเป็นไปบ่ได้เนาะพี่น้องเนาะ คนทุก เพิ่นก็เขียนมาว่า พวกเจ้าก็พากันหลอกเอาเงินกับคนใจดี ว่าซั่นเนาะ กราบทักทายสบายดีพ่อแม่พี่น้อง FC ป่าดงเบิดสุผู้สุคนเนาะ ก็ยินดีต้อนรับเข้าสู่ช่องสาวนวลคือเก่าคือเดิมเนาะพี่น้องเนาะ วันนี้ก็เปิดภาพมาก็อยู่เฮือนอยู่ซานพี่น้องเอ้ย หม่องเก่าหม่องเดิมเนาะ นี่ก็อยู่จุดเฮือนครัวเนาะพี่น้องเนาะ ทางสาวนวลก็ยังบ่แล้วหลายอย่างเนาะ เฉพาะเฮือนครัวก็ยังวางเตาเนาะ แล้วก็เก็บถ้วยเก็บบ่วงเนาะ แล้วก็ปูกระโดเนาะพี่น้องเนาะ เฮือนทางสาวนวลก็สีสันก็ยังบ่ได้ทาพี่น้องเอ้ยเนาะ ก็ธรรมชาตินี่ล่ะ ยังเป็นสีปูนอยู่พี่น้องเอ้ย ก็คือเว้าหั่นล่ะ คือทางสาวนวลเว้าหลายคลิปหั่นล่ะเนาะพี่น้องเนาะ ก็คือเว้าได้หาเงินได้ก็พอแต่ได้ใช้จ่าย หรือว่าภาระในครอบในครัวเนาะ เฉพาะสิเอามาเติมแต่งเฮือนซานนี่ก็ โอ้ย ต้องได้เก็บหลายพี่น้องเอ้ยเนาะ เก็บเงินเก็บคำจักก้อนหนึ่งเนาะ ถ้าจะมาเฮ็ดเฮือนเฮ็ดหยังก็คือเว้าหั่นแหละ เงินคำมันก็ซุมื้อนี้แฮ่งหายากเลยพี่น้องเอ้ย คือลำพังของทางสาวนวลนี่ก็ โอ้ย เนาะ บ่ไหวพี่น้องเอ้ย ทุกสิ่งทุกอย่างภาระอยู่คนเดียวเนาะ ต้องใช้ต้องจ่าย ต้องซื้อกินซื้ออยู่ ภาระเวียกบ้านการเมือง ทุกสิ่งทุกอย่างเนาะพี่น้องเนาะ ก็สิประมาณนี้พี่น้องเอ้ย มื้อนี้ก็ทางสาวนวลเนาะ มานั่งเว้านั่งคุย หรือสิมาตอบทาง FC เพิ่นเนาะ หรือว่าคอมเมนต์หนึ่งสองคอมเมนต์นี่แหละเนาะ สองสามเนี่ยพี่น้องเอ้ย แต่ว่าเนาะ ความคิดเห็นเพิ่นนี่ก็คือแบบ จักจั่งใดเนาะ ทางสาวนวลก็บอกบ่ถึงเนาะพี่น้องเนาะ จั่งใดก็ทางสาวนวลก็สิบรรยายให้ฟังเนาะ แล้วก็ถ้าว่าทางสาวนวลผิดก็ขอโทษขออภัยเนาะพี่น้องเนาะ แล้วก็พิจารณาช่วยกันเนาะพี่น้องเนาะ คือมื้อวานนี้เนาะพี่น้อง ทางสาวนวลก็คือเว้าหั่นล่ะ จิตใจเฉพาะเฮา ของทางสาวนวลเองเนาะ ก็คือบ่มีบาดหมางกับไผเนาะพี่น้องเนาะ ไผเฮ็ดดีเฮ็ดชั่วขึ้นอยู่กับผู้ทำเนาะ อันนี้เฮาบ่ได้รังเกียจหรือว่าก้าวก่ายถึงเขาเนาะพี่น้องเนาะ เฮาไปทำหน้าที่ของเฮาก็คือ อยากไปแวะไปหา มันก็เป็นหน้าที่ของเฮาหั่นแหละพี่น้องเอ้ยเนาะ อยากไปถ่ายทำเนาะ หรือว่าทักทาย ตามที่เฮาฮู้เฮาจัก และก็เรื่องเคยเนาะ อายุน้อง ทางน้องปูปาเนาะ มื้อวานนี้ก็ทางสาวนวลก็ว่าสิเข้าไปถามน้องเพิ่นหั่นล่ะเนาะ คือว่าได้ยินข่าวเรื่องโทรศัพท์เพิ่นได้หน่วยใหม่เนาะ เฮาก็ถามหลิ้นไปหลิ้นไปหัวนำน้องเพิ่นเนาะ เพราะว่าช่วงนี้ก็ทางสาวนวลก็บ่ค่อยมีเวียกมีงานปานใดเนาะพี่น้องเนาะ สมมุติไปงานใหม่เนาะ ก็บ่มีงานกัน หรือว่าจั่งใดเนาะ ก็ช่วยเหลือนิดๆหน่อยๆเนาะพี่น้องเนาะ อันนี้ก็ขึ้นอยู่กับผู้หลักผู้ใหญ่ น้ำอกน้ำใจเพิ่นเนาะพี่น้อง อันนี้เฮาก็บ่ได้ว่าเนาะ เพราะว่าลำพังเฮาเองก็ได้แต่ถ่ายทำ หรือว่าชีวิตเนาะ คนทุกข์คนยากบ่ คนขาดเขินบ่เนาะ ให้ FC หลายๆคนเนาะ ได้เบิ่งได้ชมกันเนาะพี่น้องเนาะ อันนี้ขึ้นอยู่กับว่าใจเนาะ ใจบุญใจศรัทธาเนาะ อยากช่วยอยากสู้อุปถัมภ์ทางเพิ่นเนาะ เฮาก็ทำหน้าที่ของเฮา ช่วยเผยแผ่เนาะ ถ่ายทำไปพี่น้องเอ้ย ถ้าบ่มีผู้หลักผู้ใหญ่ช่วยก็คือเว้าหั่นแหละ ทางเฮาก็ สิซอยเพิ่นหลายก็คือเว้าแหละเนาะพี่น้องเนาะ เฮาก็เองนี่ก็ยังสิหากินหาอยู่ไปวันๆ หั้นนะ แต่ว่าเฮาต้องสู้ คือเฮาเองนี่สู้เนาะ ถ้าบ่สู้ก็บ่ได้พี่น้องเอ้ย คือว่าหลายผู้หลายคนขาดเขินก็คือเว้าหั้นละ เบิดไม้เบิดมือเนาะ บ่ฮู้ทางซอกทางหาเนาะพี่น้องเนาะ มันก็หลายสิ่งหลายอย่างเนาะ ของครอบครัวไผครอบครัวมัน เฮาก็บ่ฮู้พี่น้องเอ้ย บางคนก็หามาแล้วก็ใช้จ่ายหลายเนาะ ภาระหลายกว่าเงินเฮาหาอีกเนาะ มันก็บ่สามารถแบบเก็บหรือออมเฮ็ดนี่เฮ็ดหั้นได้เนาะ หรือว่าสิ่งใหญ่ ยกตัวอย่างคือเฮือน ดินเนาะ มันก็ยากยากแน่พี่น้องเอ้ย ก็คือทางเอื้อยเดืองนี่ละเนาะ เป็นแม่ฮ้างลูกสอง แม่เลี้ยงเดี่ยว ทางสาวนวลก็ไปสัมภาษณ์ถ่ายทำเนาะ แล้วก็สิได้อาหารการกินข้าวน้ำซ้ำปลาพี่น้องเอ้ย เนาะ ก็เรื่องดินเรื่องดอนก็ยังบ่ได้พี่น้อง อันนี้คืออยู่กับว่าผู้หลักผู้ใหญ่ หรือว่าโชคชะตาวาสนาทางครอบครัวเพิ่นเนาะพี่น้องเนาะ แต่คือเมื่อวานนี้เนาะ ทางสาวนวลก็เข้าไปหาน้องปูปลานี่ คือแบบว่าเฮาก็บ่ได้ว่าเนาะ น้องเพิ่นเฮ็ดทำโตบ่ดีนี่นั่น ก็บ่ได้ว่ารังเกียจอีนี่นั่นน้องเพิ่นหรอกพี่น้องเอ้ยเนาะ อันนี้ของคนเฮามันก็มีข้อผิดพลาดหลายสิ่งหลายอย่าง ยกตัวอย่างกับหลายคู่หลายคนเนาะ บ่ว่ามีแต่น้องเพิ่นหรอกเนาะ มันก็หลายหลายคน มันก็ทำผิดคนละแบบคนละอย่างเพิ่นพี่น้องเอ้ย คือทางสาวนวลเข้าเมื่อวานนี้เนาะ เพิ่นก็มีดีมีลบเนาะ มีบวก มีลบมีบวกพี่น้องเอ้ย ทางสาวนวลก็เข้าไปเนาะ ก็ไปดิซื่อๆ บ่ได้หวังว่าช่วยสู้อุปถัมภ์น้องเพิ่น เพราะว่าเฮาเองเนี่ยบ่สามารถช่วยน้องเพิ่นได้อยู่แล้วเนาะ คือทางสาวนวลเว้าหั้นล่ะ อันนี้ขึ้นอยู่กับผู้หลักผู้ใหญ่เนาะ น้องสิชั่วหรือสิดี ขึ้นอยู่กับผู้ใหญ่อยากซอยอยากให้พี่น้องเอ้ย นี่ขึ้นกับใจเพิ่นเนาะ เงินของเพิ่น เพิ่นอยากซอยคนชั่วส่ำใดมันก็เรื่องของเพิ่นเนาะ อันเว้าง่ายๆ ซะเนาะ อันนี้คือความคิดเห็นของทางสาวนวลเองเนาะพี่น้องเนาะ ถ้าผิดถ้าถูกก็ขอโทษขออภัยเนาะพี่น้องเนาะ ผิดถูกแนวใดก็ได้เนาะ มีทาง FC ท่านหนึ่งเนาะ ก็บ่ได้หมายรวมถึงหลายๆ คนเนาะพี่น้องเนาะ ออกความคิดเห็นแตกต่างกันเนาะ อันนี้ก็คือเพิ่นก็เลยเนาะ ว่าทางเฮาเองนี่แหละเนาะ ไปหาน้องเพิ่น ก็หาว่าทางเฮานี่ไปถามเจาะเจาะแจะ หรือไปถามขุดคุ้ยขึ้นมาในทางที่บ่ดีเนาะ เพิ่นก็เลยเขียนมาว่าช่องนี้ มักถามคำถามหาเรื่อง หาข้างคนอื่น คนถูกถามก็ต้องตอบ คนถามไม่รู้จริงๆ หรือคำถามคุณทำร้ายเด็ก หวังดีจริงไหม ต้องไถ่ถามและสอนเลยเหมือนจะดีเนาะ จักเพิ่นเว้าแนวใด พ่อแม่พี่น้องเอ้ยเนาะ ความหมายว่าแนวใดเนาะ ก็อธิบายให้ทางสาวนวลฟังเนาะ อันนี้อาจสิว่าเนาะ เฮานี่ไปขุดคุ้ยหรือถามน้องเพิ่น น้องเพิ่นยังน้อยอยู่ ว่าซั่น ประมาณนี้แหละเนาะ อันนี้ทางสาวนวลก็บ่ได้ถามเด้พ่อแม่พี่น้องเอ้ยเนาะ หลายคู่หลายคนก็อาจสิเห็นอยู่ว่า เฮาบ่ได้ถามเรื่องว่าน้องเฮ็ดดีหรือบ่ดี น้องเพิ่นกล่าวออกมาก่อนนะ เฮาก็เลยไปถามจุดนั้นออกมาซื่อๆ เนาะ น้องเพิ่นก็ว่ายอมรับในสิ่งที่ทำผ่านๆ มาเนาะ และทางสาวนวลก็เลยถามว่าน้องทำผิดหยัง สิ่งใดบ่ดีเนาะ เฮาก็ต้องถามไปจั่งซี้เนาะ ก็ไปตามหลัง หรือว่าถามไปนำหลังน้องเพิ่นหั้นเนาะ เพราะว่าน้องเพิ่นออกมาเว้าเอง เพราะว่าน้องเพิ่นเก็บไว้ก็อัดอั้นใจเพิ่น หรือว่าแนวใดก็บ่ฮู้เนาะ อันนี้ก็เนาะพี่น้องเนาะ อันนี้คือน้องเพิ่นเป็นคนเว้าเองเนาะพี่น้องเนาะ เฮาก็มีแต่ถามว่าโทรศัพท์หน่วยใหม่ ไผซื้อให้เท่านั้นเอง บ่ได้ว่าขุดคุ้ยในทางบ่ดีให้น้องเพิ่นเนาะ อันนี้น้องเพิ่นยอมรับสิ่งที่เพิ่นทำเนาะ ชั่วมาหลายสิ่งหลายอย่างเนาะ ก็เลยอยากอธิบายให้ฟัง เพื่อความสบายใจของน้องเพิ่นหั้นล่ะเนาะ สิประมาณนี้พ่อแม่พี่น้องเอ้ย ก็บ่ได้ว่านี่นั่นเนาะ มันแบบคือเว้าหั้นแหละ มันขึ้นอยู่กับความคิด แต่ละคนเนาะ สิให้ถืกใจทุกคนเป็นไปบ่ได้ ทั่วเบิดในโลกเนาะ สิให้มาเข้าใจในเฮาคนเดียวเป็นไปบ่ได้เนาะพี่น้องเนาะ ถ้าสาวนวลเข้าใจเนาะ อันนี้ก็อาจสิมีข้อความคิดเห็นผิดหรือถูก อันนี้ก็ขึ้นอยู่กับความคิดของไผของมันเนาะ อันนี้ทางสาวนวลบ่ได้ว่าว่าลาวผิดเด้อเนาะ อันคือหมายความว่าหลายคู่หลายคนความคิดมันแตกต่างกันให้พี่น้องเอ้ย แล้วก็มีอีกเนาะ คอมเมนต์หนึ่งเนาะ เพิ่นก็เขียนมาว่า พวกเจ้าก็พากันหลอกเอาเงินกับคนใจดีว่าซั่นเนาะ บ่สงสารเขาหาเงินเนาะ ประมาณนี้เนาะ อันนี้ก็บ่ได้เจตนาเนาะ สิว่าให้ไปถ่ายทำให้คนอื่นเขาซอยเนาะ ถ้าสาวนวลสิอธิบายให้ฟังเนาะ ถ้าว่าเนาะ สมมุติว่าทางเฮานี่อยากให้ซอยน้องเพิ่น ทางเฮาบ่เจตนาเอาสิ่งบ่ดีกับน้องเพิ่นน่ะ เผยแพร่ให้สังคมรู้เนาะ ต้องปิดลับ ปิดลับให้น้องเพิ่น ต้องเอาแต่คำดีๆ ยกย่องทางน้องเพิ่น อันนั้นคือสิ่งว่าทางเฮาทำเพื่อขอเงิน พี่น้องเอ้ยเนาะ อันนี้คือยกตัวอย่างให้ฟังเนาะ อันนี้ทางสาวนวลออกเผยแพร่ชั่วดี น้องเพิ่นออกมาเว้าเบิดทุกสิ่งทุกอย่างเนาะ ถ้าว่าเพิ่นซอย อันนี้ก็ขึ้นอยู่กับทางผู้หลักผู้ใหญ่ คือทางสาวนวลเว้าเอาแหละเนาะพี่น้องเนาะ อันนี้ห้ามต้านเพิ่นบ่ได้เนาะ ขึ้นอยู่กับเพิ่น เงินของเพิ่นเนาะ เพิ่นก็ฮู้ว่าน้องเพิ่นชั่วดีแนวใด แต่เพิ่นยังมีน้ำใจอยากซอยน้องเพิ่น อันนี้ก็ขึ้นอยู่กับเพิ่น พี่น้องเอ้ยเนาะ ทางเฮาห้ามเพิ่นบ่ได้เนาะ บ่แม่นว่าเฮาสิไปหลอกเอาเงินเอาคำเนาะ แล้วเว้าว่าคือทางเฮานี่ไปหลอกเอาเงินเอาคำทางผู้ใหญ่มาให้ทางน้องเพิ่น มันบ่แม่นเนาะพี่น้องเนาะ บ่อยากให้คิดไปมุมนี้เนาะ ถ้าว่าหลอกลวงนี่ มันสิเป็นแบบหนึ่งอีกเนาะพี่น้องเนาะ คือนักต้มตุ๋น เขาบ่ให้เห็นหน้าเห็นตา บ่เผยแพร่เนาะ ก็บ่เห็นหยังอีกเนาะ บ่มีตัวตน เว้าง่ายๆ ซะ บ่เห็นหน้าเห็นตา แล้วก็มีแต่เฟซบุ๊กแชทหากันเนาะ ในนี่ในนั่น บ่เผยแพร่เห็นหน้าเห็นตาแบบนี้ดอกพี่น้องเอ้ย ถ้าว่านักต้มตุ๋นเนาะ คือทางเฮาบ่แม่นนักต้มตุ๋นพี่น้องเอ้ย อันนี้สมมุติว่าเฮาถ่ายทำลงไปเนาะ อันนี้คือเป็นสิ่งที่ดี เฮาเผยแพร่ ดีกว่าว่าทางเฮาไปปิดบังเนาะ ทางน้องเพิ่นเว้าแนวชั่วๆ ในตัวเองออกมา แต่ทางเฮานี่ยังปิดบังความชั่วของน้องเพิ่น หาคำเว้าดีๆ เนาะออกไปให้สังคมรู้ หรือว่าหลายคู่หลายคนเห็นเนาะ ก็คือว่าเฮานักต้มตุ๋นแท้จริงเนาะพี่น้องเนาะ ปิดบังความชั่วของน้องเพิ่นเนาะ อันนี้เฮาบ่ได้ปิดบังพี่น้องเอ้ย น้องเพิ่นก็บริสุทธิ์ อยากออกมาเว้า บ่ให้คิดว่ามุมมองว่าทางเฮาไปหลอกลวงทางผู้หลักผู้ใหญ่เนาะ สมมุติว่าเฮาเป็นสะพานบุญให้ผู้หลักผู้ใหญ่ อันนี้ก็ขึ้นอยู่กับน้ำมกน้ำใจเพิ่น สิให้ค่าน้ำหมูน้ำมันเนาะ อันนี้บางทีเพิ่นก็บ่ได้ว่าเฮาขอเฮาหยังดอกเนาะ อันนี้ขึ้นอยู่กับว่าน้ำใจของเพิ่นเนาะ เพิ่นคิดว่าเฮาไปหาครอบครัวนี้ก็ต้องใช้จ่าย หรือว่าเติมน้ำหมูน้ำมันเพิ่นก็ให้เนาะพี่น้องเนาะ สิหลายสิน้อยขึ้นอยู่กับน้ำใจเพิ่นเนาะ บ่ให้คิดว่าเฮาเป็นคนที่หลอกลวงเอาเงินผู้หลักผู้ใหญ่มาซอยน้องปูปลา บ่แม่นเด้อพี่น้องเนาะ อันนี้ก็บ่อยากให้คิดในมุมมองนี้เนาะพี่น้องเนาะ ก็คือทางสาวนวลนี่เนาะ ก็สิว่าเคียดคมน้องบ่นี่นั่นก็บ่แหละพี่น้องเอ้ยเนาะ หลายครอบครัวหลายสิ่งหลายอย่างที่ว่าทางสาวนวลพบเจอเนาะ ยกตัวอย่างคือน้องใบตองใบเตย ทางสาวนวลก็ยังเข้าไปหาน้องเพิ่นคือเก่าเนาะ บ่ได้เคียดได้คมเนาะ สิ่งที่น้องเพิ่นทำผ่านๆ มา เฮาก็บ่ได้ใส่ใจเนาะ ผ่านแล้วก็ผ่านไป คนเฮาเนาะ มันก็มีสิ่งผิดพลาดหลายสิ่งหลายอย่างเนาะพี่น้องเนาะ บ่ว่าน้อยว่าหนุ่มว่าเฒ่าว่ากลางวัยคนเนาะ มันก็ขึ้นอยู่กับว่าความคิด ถ้าว่าผิดพลาดแล้วเนาะ เปลี่ยนความคิด หรือว่าเปลี่ยนนิสัยเนาะ การกระทำเฮา สิ่งนั้นมันก็เกิดอยู่กับผู้กระทำเองเนาะ มันก็ดีขึ้น หรือว่าตัดสินใจกูสิไปทางที่บ่ดี มันก็บ่ดีอยู่หั่นเนาะพี่น้องเนาะ ไผสิบอกสิสอนจั่งใดก็บ่อย่าเนาะ ทางข้อยบ่ฮับเอาเนาะ อันนี้ก็ขึ้นอยู่กับใจของคนคือกันเนาะ แต่ละคนมันบ่คือกัน เว้าง่ายๆ ซะพี่น้องเอ้ย เนาะ ก็คือเว้าหั่นล่ะ แบบเสื้อผ้าแพรเนาะ ข้อยมักสีนี้ เจ้ามักสีนั้น ข้อยมักลายนี้ เจ้ามักลายนั้นเนาะ มันบ่คือกันพี่น้องเอ้ยเนาะ แบบตำบักหุ่งก็เช่นกันเนาะ ตำมั่วตำซั่วก็เช่นกัน บางคนก็ โอ้ย ข้อยมักตำบักหุ่ง บางคนก็ ข้อยมักตำมั่ว บางคนก็ตำบ่เผ็ดเด้อ บางคนก็ตำเผ็ดเด้อ ประมาณนี้เนาะพี่น้องเนาะ อันนี้ก็คล้ายๆ เดียวกันนั่นแหละเนาะ ถ้ายกตัวอย่าง คนเฮาเนาะ ก่อนสิคิดไปทางใด เฮ็ดสิ่งใด ก็คือเว้าหั่นแหละเนาะพี่น้องเนาะ มันก็คือว่าเฮานี่ก็ว่าดีที่สุดแล้วเนาะ ก่อนสิเว้าสิหยัง มันหากก็มีข้อผิดพลาดเนาะ แต่หลายผู้หลายคนเข้าไปฟังแล้ว มันก็มีข้อที่ว่าบ่ถูกเนาะพี่น้องเนาะ อันนี้ก็คือเว้าหั่นแหละ ติเตือนตำหนิเนาะ อันนี้ก็บ่ได้ว่ากันเนาะพี่น้องเนาะ อันนี้คืออยากออกมาอธิบายเนาะ ว่าทางเฮาหลอกลวงเอาเงินทางผู้หลักผู้ใหญ่ไปให้ทางน้องปูปา มันบ่แม่นเนาะพี่น้องเนาะ หลอกลวงบ่ได้พี่น้องเอ้ย บ่แม่นว่า โอ้ยเนาะ ยกตัวอย่าง น้องเพิ่นกำลังป่วยเดี๋ยวนี้ ทางสาวนวลฮู้ซะ ผู้หลักผู้ใหญ่น้องเพิ่นเนาะ ช่วยด้วยน้องเพิ่นเด้อเนาะ ทั้งที่น้องเพิ่นบ่ได้เป็นหยัง แข็งแรงอยู่เนาะ ประจับไร้ได้ทันแล้วเนาะ น้องเพิ่นแข็งแรง บ่ได้ล้มได้ป่วย ก็ถือว่ายกตัวอย่างคือทางสาวนวลนี่ผิดเนาะ ไปหลอกเอาเงินทางผู้หลักผู้ใหญ่มาให้น้องปูปาเนาะ แล้วก็หวังผลประโยชน์ ยกตัวอย่างเนาะพี่น้องเนาะ ทางเฮาบ่ได้เจตนาแบบนั้นพี่น้องเอ้ยเนาะ อันนี้ก็อยากให้เข้าใจในจุดนี้เนาะ คนเฮาเนาะ มันก็คือเว้าหั่นแหละ ตัวใดมันเหมาะสมเฮาก็เม้นไปเนาะ หรือว่าถ้าสาวนวลเว้าบ่นัวหัวม่วนก็ โอ้ย ถ้าสาวนวลเว้าบ่ม่วนในข้อนี้ข้อนั้น อันนี้ก็บ่ได้ว่ากันเนาะพี่น้องเนาะ บ่ได้ตำหนิกันอีกพี่น้องเอ้ยเนาะ หลายสิ่งหลายอย่างมันก็แตกต่างกันไปพี่น้อง แล้วก็มีคอมเมนต์สุดท้ายเนาะพี่น้องเนาะ เพิ่นก็เขียนมาว่าเนาะ ทางสาวนวลก็บ่มีหม่องไปว่าซั่นเนาะ เบิดหั่นก็น้องส้มโอว่าซั่น เบิดหั่นก็สาวโมว่าซั่นเนาะ พี่น้องเนาะ อันนี้ก็คือแม่นเนาะ ทางสาวนวลก็ยอมรับเนาะ ช่วงนี้ก็คือเว้าหั่นล่ะพี่น้องเอ้ย บ่ได้ไปไส ทางสาวนวลก็คือเว้าหลายเทื่อหลายครั้งหั่นล่ะเนาะ ทางสาวนวลน่ะบ่สามารถแบบไปไกล แบบไปหาคลิปใหม่ๆ ได้เนาะพี่น้องเนาะ ไปได้แต่แถวใกล้เนาะพี่น้องเอ้ย ไปแต่แถวใกล้นี่ล่ะ วนเวียนไปมาเนาะ จั่งใดก็คือเว้าหั่นล่ะ ก็ฝากพ่อแม่พี่น้อง FC เบิดสู่ผู้สู่คนเนาะพี่น้องเนาะ ก็อย่าฟ้าวเปิดฟ้าวหน่ายกันเด้อเนาะ ก็เบิ่งให้ทางสาวนวลแหน่พี่น้องเอ้ย พอได้มีกำลังใจเนาะ แล้วก็สู้ต่อไปเรื่อยๆ เนาะพี่น้องเนาะ แล้วก็คือว่าน่ะเนาะ ก็คือทางสาวนวลเองนี่ก็เป็นแม่ย่าแม่ญิง ไปไกลดีก็บ่ได้พี่น้องเอ้ย ขี่รถขี่รางเนาะ ซุมื้อนี้ก็ โอ้ย ฟ้าฝนอากาศ อย่างสูงสุดเนาะ ถ้าสาวนวลไปได้เนาะ ก็สิประมาณอยู่ 70 เนาะ ไปมามันก็ตกอยู่ 100 กว่ากิโลแล้วพี่น้องเอ้ย กลับไปกลับมาเนาะ เฮาแบบเป็นแม่ย่าแม่ญิงแหน่เนาะ ก็คือช่วงนี้ก็ทางสาวนวลก็สุขภาพร่างกายก็บ่ค่อยดีปานใดเนาะพี่น้องเนาะ แต่ก็ยังบืนสู้เนาะ สู้เพราะหยัง ก็สู้เพื่อว่าเฮาเป็นเสาหลักครอบครัวเนาะ ก็ต้องหา ต้องทำมาหากินหั่นล่ะเนาะ คือมื้อหนึ่งหยุดสองมื้อนี่ก็ โอ้ย พี่น้องเอ้ย เว้าง่ายๆ เนาะ ตรงๆ ใจก็อยากขาดพี่น้องเอ้ย ทางสาวนวลเนาะ ถ้าบ่ได้ออกข้างนอก ก็คือแบบ โอ้ย จักสิว่าแนวใด ถ้าเฮาได้ไปในสิ่งที่เฮาเฮ็ดเฮาทำแล้ว เฮาก็อุ่นใจพี่น้องเอ้ย เนาะ ยกตัวอย่างก็คือไปทำลาทำการ ถ้าไปเฮ็ดเวียกเฮ็ดงานแล้วก็ขอเงินร่ำเงินเดือนเนาะพี่น้องเนาะ อันนี้ก็เช่นกันเนาะพี่น้องเนาะ ถ้าบ่ได้ไปแล้วก็ โอ้ย พี่น้องเอ้ย จักสิว่าแนวใดแหละเนาะ มันแบบการใช้จ่ายเงินทองเฮาหั่นล่ะ อยากทุกมื้อเนาะ บ่ได้ไปก็ต้องส่งลูกร่ำลูกเรียนหลายสิ่งหลายอย่าง พี่น้องเอ้ย เนาะ แต่ทีแรกเนาะพี่น้องเนาะ ยกตัวอย่าง แต่ทีแรกก็ทางสาวนวลก็เคยใช้จ่ายเนาะ ทำช่องใหม่ๆ ก็มีคอมเมนต์เนาะ คำเว้าที่บ่เหมาะสมเนาะ ก็เคยน้อยใจเนาะ แล้วก็คิดหลายพี่น้องเอ้ย แต่เดี๋ยวนี้ทางสาวนวลบ่ได้คิดแล้วเนาะ ปล่อยวาง แล้วก็ขึ้นอยู่กับว่า แล้วแต่ความคิดเห็นไผมันเนาะ อันนี้ห้ามต้านบ่ได้ หลายสิ่งหลายอย่าง คือเว้าหั่นละเนาะ ความคิดเห็นไผมัน พี่น้องเอ้ย บางคนก็เว้าผิด บางคนก็เว้าถูก บางคนก็นิยมชมชอบเนาะ มันก็หลายสิ่งหลายอย่าง อันนี้คุมื้อนี้เนาะ ความคิดทางสาวนวลน่ะ ย้านแต่บ่มีกิน พี่น้องเอ้ย ย้านแต่เลี้ยงลูกบ่ใหญ่เนาะ ย้านแต่ส่งเพิ่นเรียนบ่ได้เนาะ เรียนสูงหั่นล่ะ สูงก็บ่สูงปานใดดอก พอได้อ่านได้เขียนออกหั่นล่ะเนาะ ย้านเพิ่นบ่เป็นหนังสือ พี่น้องเอ้ย อันนั้นก็คือการเรียนสูงแหละเนาะ การเรียนรู้เนาะ ถ้าว่ายังบ่เป็นอิหยังชัดเจน เฮาก็สิให้ลูกออก มันก็เป็นไปบ่ได้เนาะพี่น้องเนาะ ก็คือว่าเรียนบ่สูงแล้วเนาะ เรียนบ่จบละ อ่านอิหยังก็บ่ออกเนาะ ก็คือต้องเสริมเพิ่นไปแหน่จักนิดจักหน่อย พออ่านได้เขียนออกเนาะ พอได้สระสะเดียว แล้วเฮาก็สามารถว่าให้ลูกออกได้เนาะพี่น้องเนาะ ตอนนี้ก็คือยังบืนยังสู้ คือว่าแหละ เพื่อลูกพี่น้องเอ้ย ย้านแต่บ่กุ้มอยู่กุ้มกินเนาะ บ่ได้คิดหยังหลายเนาะ อันนี้ก็จากใจเนาะพี่น้องเนาะ คือเว้าหั่นล่ะพี่น้องเอ้ย ทางสาวนวลก็บ่มีหยังหลาย มื้อนี้ก็ เอาจั่งใดเนาะ คลิปนี้ก็ถ้าว่าทางสาวนวลเว้าผิดพลาดประการใดเนาะ เว้าบ่นัวหัวบ่ม่วนเนาะ เว้าบ่ถูกก็ขอโทษขออภัยพ่อแม่พี่น้องป้าลุงอาวอาเบิดสุขุสุคนเนาะ หมู่คู่พี่น้องเอ้ย จั่งใดคลิปนี้ก็สิประมาณนี้เด้อเนาะ ทางสาวนวลก็สิได้ขอจบคลิปก่อนพี่น้องเอ้ย ถ้าเว้าบ่ถูกต้องเนาะ ก็ขอโทษขออภัยเบิดสุขุสุคนหั่นล่ะเนาะ โดย สำหรับคลิปนี้ไปแล้วเด้อเนาะ ขอกล่าวคำว่าสบายดี